నేను చెప్పేది వినడానికి ఇప్పుడు నీకు టైం ఉందా? ఉంది మాయా, చెప్పు. ఈరోజు నీకు ఇష్టమైన కర్రీస్ చేశాను. అవునా? థ్యాంక్ యూ మాయా. కార్తిక్, నువ్వు ఇంటికి వచ్చి కూడా వర్క్ చేస్తూ ఉంటే నాకు ఇంట్లో ఉన్నట్టే అనిపించట్లేదు. అదేంటి మాయా అలా అంటావు? నేను ఇంటికి వచ్చి వర్క్ చేస్తున్నానంటే నేను పట్టించుకున్నట్టు కాదు కదా. కానీ నాకు అలా అనిపించట్లేదు. అలా అనిపిస్తే నాతో చెప్పు, అంతేగాని నేను పట్టించుకోవట్లేదు మాత్రం అనుకో. కానీ నువ్వు ప్రతి విషయాన్ని బోధద్దలు పెట్టి చూడకు, నన్ను కూడా అర్థం చేసుకోవడానికి ప్రయత్నించు మాయా. అప్పుడు నువ్వు కూడా నాకు సమయం ఇవ్వడానికి ట్రై చేయి. సరే మాయా, నీకు కూడా సమయం ఇవ్వడానికి ప్రయత్నిస్తాను. సరే.